미션 수리 30년. 이렇게 타면 결국 저희한테 옵니다. 미션 수명 단축 탑3. 급 출발. 정차 후 바로 밟는 습관. 미션 클러치. 그 순간부터 복사입니다. 급가속. RPM만 먼저 올라가고 미션은 따라오지 못합니다. 슬립. 누적됩니다. 급정지. 고속 주행 후 급제동. 보이지 않게 미션 안에서 충격이 쌓입니다. 미션은 조용히 망가집니다. 느껴질 땐 이미 늦은 경우가 많습니다. 미션은 습관이 만들고 수리는 해광오토에서 완성됩니다.